ล่าสุดน้องธิดาลาวหอบเงินใส่พาหลายหมื่นบาท เอาไปเป็นของขวัญปีใหม่ให้กับแม่และกับพ่อเฒ่าอยู่ที่โพนยานาง โด่งดังอีกแล้ว คนอิจฉากันเต็มหมู่บ้านแน่นอนแบบนี้ สบายดี FC แฟนคลับทุกๆ ท่านก็แล้วกัน มาพบมาพ้อกัน ช่วงค่อยค่ำยามแลง มืดๆ ค่ำๆ หลายคนก็กำลังจะกินข้าวกินน้ำ บางคนก็ยังบ่ทันได้กินเทื่อ บางคนก็น่าจะไปเข้ากะเฮ็ดเวียกตอนกลางคืน บ่ว่าจะเป็นอาชีพ รปภ. เอย อาชีพภาคโฮงฮอกโฮงแฮมเอย อยู่ทั้งกะกลางค่ำกลางคืน เห็นคลิปนี้ก็ทักทายสบายดีกันมาได้ทางใต้คอมเมนต์เด้อเนาะ โดยเฉพาะคือ FC ของน้องธิดาลาว ลูกสาวของพ่อภูศรีวิไลเนาะ ลาวนี่จะข้ามมาทางฝั่งไทยนี่เดือนหนึ่งสองเดือนจะกลับไปเทื่อหนึ่ง และทุกครั้งที่น้องกลับไป น้องก็จะมีเงินมาลัยติดไม้ติดมือไปมอบให้พ่อเฒ่า ไปมอบให้แม่เฒ่า มอบให้แม่เอาไปใช้จ่าย ซื้อยุกซื้อยามากิน ท่านผู้ชม FC แฟนคลับ ครั้งนี้นี่นะ เขาเจ้าไปฮอดทางสะหวันนะเขตก็ช่วงสายๆ บ่ายๆ พากันไปบุกเลาะตลาดเซโน ไปซื้อข้าวซื้อเครื่องซื้อของ FC แฟนคลับก็คับคาหนาแน่นคือเก่าเหมือนเดิม ท่านผู้ชมเนาะ หลังจากนั้นก็ตัดแว็บแรกเนาะ เห็นอยู่ที่โพนยานาง ก็คิดว่าเขาเจ้ายกพาข้าวพาน้ำสิพากันกินข้าวซั่นดอก แต่บ่แม่น มาเบิ่งแล้ว โอ้ เป็นพาใหญ่ส่ำนี่ล่ะ มีเงินเต็มไปด้วยเงินทางฝั่งไทยเงินบาท ท่านผู้ชม FC แฟนคลับ พ่อภูจัดสรรปันส่วนเนาะ 7,000 มอบให้พ่อเฒ่า ไปเฮ็ดพาสปงพาสปอร์ต 10,000 นี่เอาให้แม่ซื้อยุกซื้อยาใช้จ่ายกินในครอบครัว ในช่วงปีใหม่ฟ้าใหม่นี่ว่าซั่นเด้ พร้อมกับขอพรให้ผู้เฒ่าผู้แก่ ให้แม่ผู้กำเนิด อวยพรให้ลูกสาวธิดาลาวจงโชคดีมีโชคมีชัย ส่ำกับมาขอพร เพราะว่าช่วงปีใหม่นี่นะ บ่ได้มาเจอกันแล้วเด้ น้องธิดาลาวก็สิอยู่นี่ แล้วขึ้นคอนเสิร์ตมื้ออื่น แล้วบ่แน่มื้อฮือจะกลับเลย หรือว่าจะอยู่ตามแผนการแรกที่พ่อภูศรีวิไลเว้าก่อนหน้านั้นบ่ อาจจะอยู่ได้สี่ห้ามื้อหกเจ็ดมื้อพุ้น สนะแผนการแรก คันบ่เปลี่ยนแปลงนะ แล้วก็ประมาณวันที่ 11 12 ก็สิกลับมาเล่นปีใหม่อยู่ทางฝั่งไทย ไปได้ก็บ่ได้เจอพ่อเจอแม่แล้ว ก็เป็นการขอพรไปในโตเลย ท่านผู้ชม FC แฟนคลับ อันนี้คือสิ่งที่ดี พ่อภูศรีวิไลจัดสรรปันส่วน หลายคนก็ยัง ที่ผ่านมามีประดงดราม่า โอ้ย ต่างๆ นานา พ่อภูเฮ็ดดีขนาดนี้ บ่เอาเงินนำลูกนำเต้าแม้แต่กีบเดียว สร้างก็ตัวเองเป็นผู้สร้าง ลงทุนก็แม่นตัวเองเป็นผู้ลงทุน แต่ว่าน้องมีมาลงมาลัยก็คือบ่เอาใช้จ่าย ให้น้องเก็บเพื่อเอามาซัพพอร์ตครอบครัวอยู่ทางฝั่งลาวพี้ก่อน ทางฝั่งไทยพอหาใจได้อยู่ ความหมายว่ามันเป็นแนวนี้นะ ท่านผู้ชมนะ เอา รายละเอียดให้ทุกคนไปชมคลิปเหล่านี้ ขออนุญาตเจ้าของคลิปคือแม่เจี๊ยบ ไปชมคลิปนี้แล้วมาพ้อกันในช่วงต่อไป ไปชมพร้อมกันเลย ค่ะ ธิดาลาวเพิ่นนำเงินมาลัยน้ำใจมามอบให้แม่ๆ มาให้ตาให้ยายนะคะ เพื่อนี่ กลับมาบ้าน เพราะว่าช่วงในงานสงกรานต์นี่ล่ะ มาไหว้เป็นขอพรปีใหม่ ก็ไหว้ได้เด้อค่ะเด้อ ปีใหม่เนาะ อันนี้คือพานเงินที่รู้จักแล้วเนาะ นี่คือพานเงินที่น้องได้พวงมาลัยที่ไปงานมื้อนั้นเนาะ ที่คุณลุงสมุทรปราการเพิ่นมอบให้ 10,000 บาท บัดนี้ส่วน 7,000 เนี่ย พ่อภูกับแม่พึ่งเอามาให้เพื่อที่จะเฮ็ดพาสปอร์ต ขอนามสกุล ขอใส่นามสกุล ก็คือ 7,000 บาทเนี่ยสิมอบให้พ่อเฒ่าไปเฮ็ดพาสปอร์ต ส่วน 10,000 บาทนี่สิให้ธิดาลาวนี่มอบให้กับแม่นะ แต่ว่าก็คือสิมอบให้รับพร้อมกันเลย เอาทั้งแม่ ทั้งตา ทั้งยาย เอารับนำกันเด้อ ถือว่ามื้อนี้มาขอพรจากพ่อเฒ่าแม่เฒ่า จากแม่ในมื้อปีใหม่ ถือว่าเป็นสงกรานต์ด้วยปีใหม่เนาะ นะ ก็ให้พ่อเฒ่าแม่เฒ่า ให้แม่นี่อำนวยอวยพรให้ลูกสาวหลานมีโชคมีชัย ให้มีชื่อมีเสียงโด่งดังขึ้นมาที่นี่ เอา พ่อก็มาแล้ว เอา อวยพรเด้อ มาที่นี่เด้อ เอา อวยพรนะ อวยพรให้ลูกให้หลานมานี่ นี่แหละแนวเลย มาเอาเรื่องสร้างแล้วก็ให้ลูกหลานนี่แหละอยู่ดีมีแฮงเนาะ แล้วก็สิได้ของขวัญมาลัยเนาะ เอามอบให้แม่ ให้พ่อ ให้ตา ให้ยาย ก็ให้หลานนั่นแหละมีสุขภาพแข็งแรง แล้วก็ไปร้องเพลงอยู่ไสก็ให้มีแต่คนฮักคนแพง ให้มีคนเอ็นดู ไปทางใดก็ให้เดินทางก็ให้ปลอดภัยเนาะ แล้วก็ให้เข้มแข็ง สมกับเฮาอยู่บ้านที่ว่าเฮาบ่มีนี่แหละเนาะ ก็มีหยังก็ทั้งพ่อทั้งแม่นี่ก็บ่มีแนวสิอันนั้นได้ มีแต่ว่าให้หลานเป็นคนที่สู้เพื่อพ่อเพื่อแม่นี่นะ ทางบ้านนี่ก็ลำบากเติบได้ มีหยังกับแม่ก็จะน้อยไปกินยา จะน้อยกินยาก็มีหยังกับให้หลานนั้นตั้งใจฝึกฝนหล่อหลอมตัวเองให้กลายเป็นนักร้องที่ดีเด่น แล้วก็เป็นนักร้องที่อันเอฟซีเคารพฮักแท้ เขาเพราะฉะนั้นแล้วที่เป็นพ่อให้หลาน แล้วก็ปีใหม่นี้ก็ให้หลานโชคดี แล้วก็ให้มีคนฮักคนแพง แล้วก็ให้มีเอฟซีหลายๆ ที่เขาให้กำลังใจเด้อ เอา แม่เฒ่าดี แม่เฒ่าดี แม่เฒ่าให้อวยพรลูกหลานแน่ ที่ไม่ให้เฮ็ดหยัง เอาอวยพรแน่ อวยพรแน่ อวยพรให้หลาน มีแฮงเด้อ เอาเก่งๆ ให้เก่งๆ อันนี้คือภาพบรรยากาศสดๆ ที่เกิดขึ้นสดๆ ฮ้อนๆ หลังจากมอบเงินมอบคำให้พ่อให้แม่แล้วกะ น่าจะกินข้าวกินน้ำ แล้วก็อาจจะกลับเข้าไปนอนในเมืองพู้นแหละ ตามที่ข้อยเบิ่งเนาะ เอฟซี แฟนคลับ อันนี้คือการบ่งบอกสอนลูกให้ฮู้พระคุณพ่อแม่ผู้ที่ให้กำเนิด พ่อเฒ่าแม่เฒ่าผู้ที่เลี้ยงดูมาเนาะ พ่อผู้สอนให้ น้องธิดาลาวเป็นผู้ให้ซะก่อน ก่อนจะเป็นผู้ฮับ แต่ว่าทุกวันนี้น้องทั้งเป็นผู้ให้ทั้งเป็นผู้ฮับ เอฟซี แฟนคลับเป็นผู้ให้ น้องเป็นผู้ฮับ แล้วน้องก็เอามาให้ต่อ ซ้ำบ่หนำมื้อนี้พ่อภูศรีวิไลก็บอกให้พ่อกับแม่ พ่อเฒ่าแม่เฒ่าฮู้จักว่าเงินส่วนนี้นี่ได้มาจากผู้ใดเนาะ ส่วนใหญ่ก็ได้มาจากคุณลุงสมุทรปราการ แล้วก็เอฟซี แฟนคลับอยู่ทางสหรัฐอเมริกาก็หลาย ท่านผู้ชมเนาะ อันนี้คือเรื่องราวที่ดีๆ ที่มันเกิดขึ้น เด็กน้อยอายุ 12 ปี สามารถหาเงินหาคำมาเลี้ยงดูจุนเจือครอบครัว ห่วย บ่แม่นครอบครัวเดียวเด้อ ทั้งครอบครัวแม่ ทั้งครอบครัวพ่อเฒ่าแม่เฒ่า โอ้ย ส่ำนี้แล้ว พวกเจ้าสิเอาส่ำใด ลูกเต้าเหล่ากาคนอื่นยังบ่ได้เสี้ยวหนึ่งของน้องธิดาลาวด้วยซ้ำไป แต่ว่าสิ่งเหล่านี้มันอาจจะบ่เกิดขึ้นได้ ถ้าบ่มีผู้ใหญ่ใจดี คือพ่อภูแม่เพิ่ง เป็นผู้เอามาปลุกมาปั้น เอามาลงทุน เอามาบอกมาสอนเอา น้องจึงมาฮอดทุกมื้อนี้ ก็ถือว่ายกความดีความชอบส่วนหนึ่งให้พ่อภูกับแม่เพิ่งก็แล้วกันเนาะ เอา ในฐานะที่เป็นเอฟซีทั้งฝั่งลาวก็แสดงความดีอกดีใจ ก็ขอฝากคลิปนี้ไว้ในอ้อมอกอ้อมใจเอฟซีแฟนคลับทั่วทีปทั่วแดนก็แล้วกันเนาะ ทั่วโลกนั่นละ ผู้ใดผ่านเข้ามาก็เห็นแล้วก็ให้กดไลค์กดแชร์กดติดตาม ที่สำคัญเข้ามาคอมเมนต์หลายๆ โลด เพื่อเอไอมันจะดันช่องของเจเบาลาว ให้มีผู้ติดตามเพิ่มขึ้น ยอดวิวจะได้เพิ่มขึ้น พอจะมีเงินมาเติมเน็ต โหลดคลิปวิดีโอเฮ็ดข่าวให้พวกเจ้าเบิ่งซั่นดอกว่า สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี